ఈరోజు మా అమ్మాళ్ళ గార్డెన్ చూపిస్తాను రండి. మా అమ్మాల గార్డెన్లో ఇక్కడ నిమ్మ మొక్క ఉందండి. ఈ నిమ్మ మొక్క ఇలాంటి కాయలు మీరు ఎక్కడ చూసి ఉండరు. నాకు తెలిసి నేను మామూలుగా చెప్తున్నాను అనమాట. ఇటు సైడ్ ఇది పెద్ద నిమ్మకాయ, కోస్తే లోపల ఎర్రగా ఉంటుందండి, ఆరెంజ్ కలర్లో ఉంటుంది. చాలా బాగుంటాయి, పుల్లగా ఉంటాయి నిమ్మకాయలు. ఎక్కడైనా చిన్న సైజు నిమ్మకాయలు పసుపు రంగులో ఉండే నిమ్మకాయలు చూసుంటారు, కానీ పచ్చగా ఉంటాయి. తర్వాత కోస్తే ఎంత చిన్నకాయ అయినా కోస్తే లోపల ఆరెంజ్ కలర్లో ఉంటుంది. నారింజ కాయ అనుకున్నారు, ఇది నిమ్మకాయ. రేర్ అనమాట, ఎక్కడ దొరకవు ఇలాంటివి ఇంచుమించు. కాకపోతే ఇవి పింజులు మీకు మామూలు చూపిస్తున్నాను. ఇంతకుముందు చూపించిన పెద్ద కాయలు అవి పెద్దగా ఉంటాయి. పక్కన చిన్న కరివేపాకు మొక్క, చిన్నదే ఉంది కరివేపాకు మొక్క, తెగిపోయింది. అదేమో పిక్క పడి మొలిచినట్టుంది దానిమ్మ మొక్క. ఇక్కడ ఇటు సైడ్ మా అమ్మాళ్ళ ఇంటి సైడ్ ఎక్కువ కోతులు ఉంటాయండి. ఆ కోతులకి దానిమ్మకాయ చెట్టు కూడా పనిచేయదు, తినేస్తుంటాయి. ఇదేమో ముద్ద మందారం, ఆరెంజ్ కలర్, చాలా బాగుంటుందండి ముద్ద మందారం. చిన్న కొమ్మ తెచ్చేసింది మా నానమ్మ, అలా పెద్దదైపోయింది, చాలా బాగుంటుంది. కాకపోతే ముద్ద మందారం పువ్వులు దేవుడికి పెట్టకూడదు అంటారు, ఏమో తెలియదు నాకు కూడా. తర్వాత ఇది పక్కనే, దాని పక్కనే ఇది రేఖ మందారం అనమాట, ఎరుపు న్యాచురల్, చాలా బాగుంటుంది. పువ్వులన్నీ కోసేసారు, కార్తీక మాసం కదా, అందుకు జస్ట్ మొగ్గలే చూపిస్తున్నాను మీకు. న్యాచురల్ మందారం అంటే ఎలా ఉంటుందో మీకు తెలిసే ఉంటుంది కదా, మామూలుగా మొగ్గలు చూపిస్తున్నాను. అలాగే దాని పక్కన ఇదిగోండి మొగ్గలు, ఇంకా రేపటికి అనమాట. ఇవి కోతులు వచ్చేసి మొత్తం తినేస్తాయండి, మొగ్గలు ముందుగా కోసేసుకోవాలి. తర్వాత దాని పక్కనే ఇది ముద్ద నందివర్ధనం, అన్నీ మొగ్గలేనండి. ఇవి కూడా ఇరిపీసి చూడండి, ఆకులన్నీ ఎలా చేసేసాయో, ఉత్తి మొగ్గలే కనబడుతున్నాయి, అవి కూడా కొంచెం. అలాగే దాని పక్కన రైట్ సైడ్ అనమాట, ఇదొక నందివర్ధనం, ఇదొక మోడలు. దాని పక్కనే ఇది మన్మథ బాణాలండి, ఈ బాణం షేప్లో ఉంటాయి, గుత్తులు పోస్తాయి పువ్వులు, చాలా బాగుంటాయి. మొన్న వినాయక చవితికి అయితే ఇవే దండలు కట్టానండి, చాలా బాగుంటాయి పువ్వులు. చిన్న కొమ్మ తెచ్చేసానండి నేను మ్యారేజ్ అవ్వకముందు, అలా పెద్దదైపోయింది చూడండి, చాలా పెద్దదైపోయింది, మొత్తం అలిమేసింది. ఇక్కడ ఫోటో షూటింగ్ చాలా బాగుంటుంది, ఫొటోస్ తీసుకోవడానికి. తర్వాత ఇటు సైడ్ వచ్చేసి న్యాచురల్ గులాబీ అండి, పింక్ కలర్ గులాబీ. పువ్వులు లేవండి, ఇంతకు ముందు వచ్చినప్పుడు పువ్వులు ఉన్నాయి, ఇప్పుడు లేవు, ఒక మొగ్గ కూడా లేదు. ఇప్పుడు చిగురు పెడుతుంది, ఇదిగోండి కోతులు చూడండి ఎలా ఉన్నాయో, ఫోజులు వస్తుంది ఆ కోతిపిల్ల మాత్రం. మళ్ళీ ముందుకెళ్ళి వెనక్కి వస్తుందండి, చాలా నవ్వించేసింది ఆ కోతిపిల్ల. అదిగో వచ్చింది, తుంగి చూస్తుంది ఏం చేస్తున్నానని, మామూలుగా నవ్వించే. అదిగో చూడండి ఎన్ని కోతులు ఉంటాయో, అస్సలు తలుపు తీయనివ్వట్లేదండి, పిచ్చెక్కించేస్తున్నాయి. అది ఇన్సైడ్ అండి, ఇది బ్యాక్ సైడ్. ఇది నా చిన్నప్పటి నుంచి ఉందండి, మా నాన్న చిన్నప్పుడు వేసారంట మొక్క, అలా పెద్దదైపోయి కొబ్బరి బండలు అవి. ఇవి గొబ్బు పువ్వులు, ఇవి ఎంతమందికి తెలుసో నాకు తెలియదు, ఇవి ముళ్ళు ఉంటాయి. గొబ్బు పువ్వులు ఈ కాలంలోనే పోస్తాయండి, చాలా బాగుంటాయి. థ్యాంక్ యూ.